అచ్చా లైఫ్ అంటే మినిమం ఇట్టా ఉండాలా. హాయ్ జగదీష్. హాయ్ బ్రో. హాయ్, వెల్కమ్ టు అలా టాక్స్. గుడ్ ఈవినింగ్ ఎవ్రీవన్. గుడ్ ఈవినింగ్. ఈరోజు సండే అంటే యాజ్ యూజువల్ తిరుపతిలో ఉంటే ట్రెక్కింగ్కి వెళ్తాము. సో ఈరోజు ట్రెక్కింగ్ వచ్చి రాయలచెరువు గుట్ట. సో నేను ఇదే ఫస్ట్ టైం వెళ్ళడము. రాయలచెరువుకి అయితే వెళ్ళినాను కానీ ఆ గుట్ట పైకి ఎక్కింది లేదు, ఏమీ లేదు. ఇదే ఫస్ట్ టైం. ఇప్పుడే రాయలచెరువు కట్ట దగ్గర ఉండే ఒక గుట్ట పైకి వచ్చాము. సో ఒక 20 మినిట్స్ పట్టింది కింద నుంచి, చెరువు దగ్గర నుంచి పైకి రావడానికి. పైకి వచ్చిన తర్వాత ఇక్కడైతే పెద్ద ఫ్లాట్గా బండ ఉంది, బాగుంది ఇక్కడ స్టే చేయడానికి నైట్. పైగా ఈరోజు ఉరుములు వస్తూ ఉంది. బ్యాక్ చూస్తూ ఉన్నారు కదా ఉరుములు రావడము. సో వర్షం పడితే ఎలా అని ఆలోచిస్తూ ఉన్నాము. మోస్ట్లీ వర్షం పడకపోవచ్చు. గాలి ఒక పక్క ఎక్కువగా వర్షం పడుతుంది. సో అందుకే టెంట్ వేసుకొని టెంట్ లోపల కాసేపు కూర్చున్నాము. సో మేబీ 1 అవర్ తర్వాత ఆగిపోవచ్చు గాలి వాన. సో అప్పుడు బయట క్యాంప్ ఫైర్ వేసుకుంటాము. అంతవరకు టెంట్ లోపలే కూర్చుంటాము కాసేపు. సో ఆ గుట్టపైకేమో బాగా కష్టపడి పైకి వచ్చాము. వచ్చేటప్పటికి 7:15 అయింది. 7:15 తర్వాత కాసేపు రిలాక్స్ అయ్యేసి ఈ లోపల కట్టన్ని వేసుకొని వచ్చి పెట్టుకునేటప్పుడు గాలి ఒక పక్క, ఇప్పుడు కూడా గాలి ఎక్కువగా వీస్తాం చూడండి. హాయ్, మై నేమ్ ఇస్ నాదముని. నేను నా ఫ్రెండ్స్ రావడం జరిగింది. యాక్చువల్గా నా నైట్ స్టే ఇట్లా ఒక టెంట్లో ఇంత మంచి బ్యూటిఫుల్ వ్యూ. అసలు ఈ కొండపైన గాలి ఎంత చక్కని గాలి అసలు ఈ క్లైమేట్లో. దాంతోపాటు వర్షం పడతా ఉంది. అసలు ఎంజాయింగ్ అనమాట. అసలు ఈ క్లైమేట్ని, వర్షాన్ని ఎంజాయ్ చేస్తూ ఉన్నాము, గాలిని ఎంజాయ్ చేస్తూ ఉన్నాము. ఒక పక్క దట్టు మా ఫ్రెండ్స్తో కలిపి ఇటువంటి అట్మాస్ఫియర్, అసలు ఇట్స్ అన్ అమేజింగ్ అట్మాస్ఫియర్. అసలు మా ఫ్రెండ్ జగదీష్ కూడా అసలు సో ఎక్సైటెడ్. ఒకసారి జగదీష్ మాట్లాడండి. అసలు సండే నైట్ కూల్ వాతావరణం, కొండ మీద ఎంజాయ్ పండుగ. ఫైనల్గా మంటేసినాం మేము. ఇప్పుడే వర్షం తగ్గింది, ప్లస్ గాలి కూడా ఫుల్ గాలి తగ్గింది మాకు. అచ్చా లైఫ్ అంటే మినిమం ఇట్టా ఉండాలా. రెచ్చిపోదాం బ్రదర్, పాయలేక మస్తుకుంది వెదర్.
నిద్రపోయినావు బాగా? నిద్రే లేదు అసలు. మొత్తానికి ఇక్కడ క్యాంపింగ్ అయిపోయింది. పైన రాత్రి నిద్ర లేదు మాకు ఎవ్వరికి, ఫుల్ గాలి. ఇప్పుడు ఆఫీస్కి వెళ్ళాలి బ్రో, కాబట్టి బిన్నా వెళ్తా ఉన్నావు. నిద్ర లేకపోయినా ఇంకెళ్ళాలి. నైట్ కూల్గా ఉన్నింది వెదరు, గాలి ఎక్కువ. కాకపోతే అది రాజచెరువుపేట, ఇటు సైడ్ బాదూరు వస్తుంది, అది శక్తిపీఠం కింద గుడి. ఓ